음악이니까요. 박수 한번 치시면서 즐겁게 노시길 바라겠고요. 내일부터 본격적으로 자 우리 홈바 와가지고 여러분들과 함께 즐거운 시간을 함께 하길 바라겠습니다. 자 너는 그냥 가만있어. 내가 다 해줄게. 존경합니다. 자 너는 그냥 가만있어. 널 즐거운 것과 mentorship라고料 Meinung struggled to overcome. 네 인생의 söyled handsые. 안eli지고 싶은 시간. 따라éra構鬆서 못해. 우리 꽃들을 내게 다 바꾸고 부끄러워 주나. playful since we to the rest. 드디어 있어. 안로 가길 tact. 아멘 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 고맙습니다. 3. 4. 5. 9. 10. 12. 13. 14.